కన్ఫర్మ్ చేసుకుంటాను. కన్ఫర్మ్ చేసుకుంటే టైంకి కంప్లీట్ చేస్తాను. జయ జయ రామ శ్రీరామ జయ రామ శ్రీరామ జయ రామ జయ జయ రామ. లక్ష్మణ ప్రాణదానాయ దశగ్రీవస్య దర్పः ద్వాదశేతాని నామాని కపీంద్రస్య మహాత్మనः పాపకాలే నిత్యం యాత్రాకాలే విశేషతः తస్య మృత్యుభయం నాస్తి సర్వత్ర విపీతి. రామాయ రామభద్రాయ రామచంద్రాయ వేదతే రఘునాథాయ నాథాయ సీతాయ పతయే నమః. నమస్తే అస్సు భగవద్ విశ్వేశ్వరాయ మహాదేవాయ త్ర్యంబకాయ విపరాంతకాయ త్రికాగ్నికాలాయ కాలాగ్ని రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సర్వేశ్వరాయ శ్రీమన్ మహాదేవాయ నమః. శ్రీ ధ్యానాంజనేయ స్వామినే మహాధ్యాయామి ధ్యానం సమర్పయామి. ఓం సద్యోజాతాయ ఆవాహయామి. ఓం సద్యోజాతాయ నమో నమః. ఆసనం దదామి. పాదయోః పాద్యం సమర్పయామి. భవోద్భవాయ నమః ఇది ఆచమనీయం సమర్పయామి. వామదేవాయ నమః ఇది స్నానం స్థానమూర్త్యే దధాతన మహేరణాయ చక్షసే యోపశివజమోరహస్తస్య భాజయతే హనः శరీరివ మాతరः తస్మారంగమామవయస్య జన్మధ ఆపో జనయధాజనः శుద్ధోదక శ్రీ ధ్యానాంజనేయ స్వామినే నమః. శుద్ధోదక స్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. వస్త్రయజ్ఞం సమర్పయామి. శ్రేష్ఠాయ నమః. శ్రేష్ఠాయ నమః. ఉపవీతం సమర్పయామి. రుద్రాయ నమః. ఆభరణం సమర్పయామి. కాలాయ నమః. శ్రీగంధం సమర్పయామి. బలవిగణాయ నమః. చక్షుణాం సమర్పయామి. బలవిగణ దివ్యజలం సమర్పయామి. ఓం మళ్ళీ. దేవాయ నమః. అంతా కూడా నమస్కారం చేసుకుని ప్రశాంతంగా ఉండండి. స్వామివారికి శ్రీ ఆంజనేయ స్వామి వారి సహస్రనామార్చన పుష్పార్చన కార్యక్రమం జరుగుతుంది. ప్రతి ఒక్కరు కూడా మనసులో స్వామి వారిని ధ్యానం కూర్చోండి. అవకాశం ఉన్నాడు కూర్చోండి. తొందరగా వెంటనే అయ్యేది కాదు. ఓం హనుమతే నమః. ఓం శ్రీకృతాయ నమః. ఓం వాయుపుత్రాయ నమః. ఓం రుద్రాయ నమః. ఓం రఘాయ నమః. ఓం వజ్రాయ నమః. ఓం మృత్యువే నమః. ఓం వీరవీరాయ నమః. ఓం బ్రహ్మపుత్రాయ నమః. ఓం జనాశ్రయాయ నమః. ఓం ధరాయ నమః. ఓం నిర్గుణాయ నమః. ఓం శూరాయ నమః. ఓం వీరాయ నమః. ఓం విధపతయే నమః. ఓం రయే నమః. ఓం ధరాధరాయ నమః. ఓం వెంకటేశాయ నమః. ఓం శ్రీగమ్యాయ నమః. ఓం సనాతనాయ నమః. అమరాలయ నమః. ఓం భగవతే నమః. ఓం దేవాయ నమః. ఓం విశ్వహేతవే నమః. ఓం నిరాశ్రయాయ నమః. ఓం ఆరోగ్యకర్త్రే నమః. ఓం విశ్వేశాయ నమః. ఓం విశ్వనాథాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం భర్గాయ నమః. ఓం రామాయ నమః. ఓం రామభక్తాయ నమః. ఓం కళ్యాణాయ నమః. ఓం ప్రకృతిస్థితాయ నమః. ఓం విశ్వంభరాయ నమః. ఓం విశ్వాత్మనే నమః. ఓం విశ్వదేవ్యాయ నమః. ఓం విశ్వాయ నమః. ఓం విశ్వహరాయ నమః. ఓం ప్రళయ నమః. ఓం విశ్వదేవతాయ నమః. ఓం విశ్వగమ్యాయ నమః. ఓం విశ్వదేవాయ నమః. ఓం గణాధరాయ నమః. ఓం పవనాయ నమః. ఓం కపిశ్రేష్ఠాయ నమః. ఓం జ్యేష్ఠాయ నమః. ఓం విద్యావనీచరాయ నమః. ఓం బాలాయ నమః. ఓం వృద్ధాయ నమః. ఓం విధే నమః. ఓం తత్వాయ నమః. ఓం తత్వగమ్యాయ నమః. ఓం సురాయ నమః. ఓం అజాయ నమః. ఓం అజాసురమే నమః. ఓం అవ్యగ్రాయ నమః. ఓం జ్ఞానశాంతాయ నమః. ఓం జగదాయ నమః. ఓం భూర్భువస్వలోకాయ నమః. ఓం మహర్లోకాయ నమః. ఓం జగలోకాయ నమః. ఓం తపసే నమః. ఓం అవ్యయాయ నమః. ఓం సత్యాయ నమః. ఓం ఓంకారమ్యాయ నమః. ఓం ప్రణవాయ నమః. ఓం వ్యాసకాయ నమః. ఓం అమలాయ నమః. ఓం శివాయ నమః. ఓం ధర్మ ప్రతిష్ఠాత్రే నమః. ఓం రమేశ్వరాయ నమః. ఓం భగవద్భ్యాయ నమః. ఓం భూస్వరూపాయ నమః. ఓం భూమగాయ నమః. ఓం నరాభయ నమః. ఓం రక్షోత్నాయ నమః. ఓం భుజగేదాక్షాయ నమః. ఓం శరణాయ వత్సలాయ నమః. ఓం జానకీ ప్రణవాత్రే నమః. ఓం రక్ష ప్రాణదామాయ నమః. ఓం భూమసత్వాయ నమః. ఓం భూవాసే నమః. ఓం వినాయకప్రణాయ నమః. ఓం గురునాథే నమః. ఓం చక్రేంద్రాయ నమః. ఓం చక్రే నమః. ఓం రాక్షసాయ నమః. ఓం రక్షోత్నాయ నమః. ఓం రామపుత్రాయ నమః. ఓం సాకినీశ్వరాయ నమః. ఓం భూపురాయ నమః. ఓం పరమగణాయ నమః. ఓం ఏకపదే నమః. ఓం ప్రాంశువీరాయ నమః. ఓం విశ్వభద్రాయ నమః. ఓం జగద్గురవే నమః. ఓం జగన్నాథాయ నమః. ఓం జగన్నాథాయ నమః. ఓం జగదీశాయ నమః. ఓం జగేశ్వరాయ నమః. ఓం జగత్రే నమః. ఓం హరే నమః. ఓం శ్రీశాయ నమః. ఓం గరుడ స్వయం భజనాయ నమః. ఓం భారతపుత్రాయ నమః. ఓం మరపుత్రాయ నమః. ఓం వేదవృక్షాయ నమః, ఓం వేదప్రభాయ నమః, ఓం బ్రహ్మవృక్షాయ నమః, ఓం పరబ్రహ్మణే నమః, ఓం వృక్షాయ నమః, ఓం రమేశాయ నమః, ఓం సుగ్రీవాయ నమః, ఓం జ్ఞానాయ నమః, ఓం బాలాయ నమః, ఓం బాలేశ్వరాయ నమః, ఓం కల్పస్థాయ నమః, ఓం శ్రీనివాయ నమః, ఓం ప్రసన్నాయ నమః, ఓం సదాశివాయ నమః, ఓం సకల ఓం విశ్వనేత్రే నమః, ఓం విశ్వప్రతిష్ఠాయ నమః, ఓం లంకాయ నమః, ఓం కాలపురుషాయ నమః, ఓం లంకేంద్రప్రపంచనాయ నమః, ఓం భూతావాసాయ నమః, ఓం వాసుదేవాయ నమః, ఓం వసుదే నమః, ఓం త్రిభువనేశ్వరాయ నమః, ఓం రామదూతాయ నమః, ఓం కృష్ణాయ నమః, ఓం లంకాప్రాసాయ నమః, ఓం కృష్ణాయ నమః, ఓం కృష్ణాయ నమః, ఓం శాంతాయ నమః, ఓం శాంతిదాయ నమః, ఓం విశ్వభామాయ నమః, ఓం విశ్వభూత్రే నమః, ఓం మారీకరాయ నమః, ఓం బ్రహ్మరాయ నమః, ఓం జితేంద్రియాయ నమః, ఓం మృతరాయ నమః, ఓం లక్ష్మీయ నమః, ఓం మానవే నమః, ఓం లాంగోదరాక్షాయ నమః, ఓం సమీరతనుజాయ నమః, ఓం వీరాయ నమః, ఓం జయప్రదాయ నమః, ఓం జగన్నాథాయ నమః, ఓం పుణ్యాయ నమః, ఓం పుణ్యస్మరణకీర్తనాయ నమః, ఓం పుణ్యకీర్తనాయ నమః, ఓం పుణ్యకృతే నమః, ఓం జగత్పావన పావనాయ నమః, ఓం దేవ ఓం చేతసే నమః, ఓం చైతన్య విగ్రహాయ నమః, ఓం జ్ఞానదాయ నమః, ఓం ప్రాణదాయ నమః, ఓం ప్రాణాయ నమః, ఓం జగత్ప్రాణాయ నమః, ఓం సమీరణాయ నమః, ఓం విరేశప్రియాయ నమః, ఓం హరాయ నమః, ఓం విద్యాశ్రేష్ఠాయ నమః, ఓం సుహృదయ నమః, ఓం సిద్ధాశ్రయాయ నమః, ఓం కాలాయ నమః, ఓం కాలభక్షక భక్షాయ నమః, ఓం భైరవే నమః, ఓం దేవాయ నమః, ఓం మోత్రే నమః, ఓం కట్టే నమః, ఓం అత్రే నమః, ఓం గరుత్మతాయ నమః, ఓం నగరగ్రామపాలాయ నమః, ఓం శుద్ధాయ నమః, ఓం బుద్ధాయ నమః, ఓం నిరంతరాయ నమః, ఓం నిరంజనాయ నమః, ఓం నిర్వికల్పాయ నమః, ఓం గుణాతీతాయ నమః, ఓం మహేంద్రాయ నమః, ఓం హరయ నమః, ఓం గుణారాధ్యాయ నమః, ఓం తపస్వధ్యాయ నమః, పరశురాయ నమః, ఓం జానకీ గణజోగోత్థానాయ నమః, ఓం పరాత్పరాయ నమః, ఓం వాङ्మయాయ నమః, ఓం సురకృపాయ నమః, ఓం కారణాయ నమః, ఓం భగవేశ్వరాయ నమః, ఓం భాగవతాయ నమః, ఓం నిర్మలాయ నమః, ఓం నేత్రాయ నమః, ఓం పుచ్చలంకా విధానాయ నమః, ఓం పుచ్చపదయాత్రాయ నమః, ఓం యాతుగాన ప్రియాయ నమః, ఓం ఛాయాపారణే నమః, ఓం భుజేశాయ నమః, ఓం లోకేశాయ నమః, ఓం శత్రుప్రియాయ నమః, ఓం ప్రవంగమేశ్వరాయ నమః, ఓం క్రోధాయ నమః, ఓం క్రోధ సంరక్తలోకాయ నమః, ఓం క్రోధత్రే నమః, ఓం ప్రవర్తే నమః, ఓం భక్తాభయప్రదాయ నమః, ఓం భక్తానుకంపినే నమః, ఓం విశ్వేశాయ నమః, ఓం పురోహితాయ నమః, ఓం పురంధరాయ నమః, ఓం అగ్నే నమః, ఓం విభామగ్నే నమః, ఓం హాసనే నమః, ఓం హిమాయ నమః, ఓం నిరూపయే నమః, ఓం మరణాయ నమః, ఓం వాయుర్మయ నమః, ఓం వాయువే నమః, ఓం కుబేరాయ నమః, ఓం ఈశానాయ నమః, ఓం ఈశ్వరాయ నమః, ఓం రవయ నమః, ఓం చంద్రాయ నమః, ఓం గురాయ నమః, ఓం సౌమ్యాయ నమః, ఓం రవే నమః, ఓం రామ్యాయ నమః, ఓం జయేశ్వరాయ నమః, ఓం రామే నమః, ఓం కీర్తయ నమః, ఓం అవ్యయ నమః, ఓం మూర్తే నమః, ఓం ధాత్రే నమః, ఓం అత్రే నమః, ఓం సమీరజాయ నమః, ఓం నసికీకృతదేవాయ నమః, ఓం లేఖరే నమః, ఓం మధుసూదనాయ నమః, ఓం కామాయ నమః, ఓం కవయే నమః, ఓం కామబాలాయ నమః, ఓం గురునాయ నమః, ఓం విశ్వదేవాయ నమః, ఓం భాగీరథ పదాంబుజాయ నమః, ఓం సేతుబంధ విశారదాయ నమః, ఓం స్వాహాయ నమః, ఓం సదాయ నమః, ఓం అభిషయ నమః, ఓం గవ్యయాయ నమః, ఓం అవ్యకన్య ప్రకాశాయ నమః, ఓం సప్రకాశాయ నమః, ఓం మహావీరాయ నమః, ఓం లఘువే నమః, ఓం విక్రమాయ నమః, ఓం ప్రవీణోత్తరకర్ణే నమః, ఓం సత్యే నమః, ఓం పురుషోత్తమాయ నమః, ఓం జగత్తాత్మే నమః, ఓం జగజ్ఞానాయ నమః, ఓం జగదంతాయ నమః, అనంతగాయ నమః, ఓం విపాత్మనే నమః, ఓం నిష్కలంకాయ నమః, ఓం హరే నమః, ఓం మహాదాంకులే నమః, ఓం ఖాయాయ నమః, ఓం వాయువే నమః, ఓం పృథివీ నమః, ఓం మధ్యో నమః, ఓం అన్నయ నమః, వేద వేదాంతవేద్యాయ నమః, ఓం కుబేరాయ నమః, ఓం వేద వేదాంగపరాయ నమః, ఓం ప్రతిజ్ఞాస్థితాయ నమః, ఓం సత్యస్ఫూర్తిదాత్రే నమః, ఓం గురగాయ నమః, ఓం నక్షత్రమాయ నమః, ఓం భూతాత్మనే నమః, ఓం సురదే నమః, ఓం కర్పవాదాయ నమః, ఓం సిద్ధమయ నమః, ఓం గురుడే నమః, ఓం ప్రదాతే నమః, ఓం ఉత్తమాయ నమః, ఓం పుణ్యశ్లోకాయ నమః, ఓం పురాతయే నమః, ఓం జ్యోతిష్మనే నమః, ఓం శార్వరీపతయే నమః, ఓం కిలికిల్యావర్తనస్య భూతప్రేత పిశాచకాయ నమః, ఓం గుణత్రయాయ నమః, ఓం సూక్ష్మాయ నమః, ఓం స్థూలాయ నమః, ఓం సర్వగతాయ నమః, ఓం పుంసే నమః, ఓం అస్మాకాయ నమః, ఓం స్మత్రే నమః, ఓం హృదయ నమః, ఓం గాథాయ నమః, ఓం స్మృతయ నమః, ఓం రమే నమః, ఓం స్వర్గద్వారాయ నమః, ఓం ప్రదాద్వారాయ నమః, ఓం మోక్షద్వారాయ నమః, ఓం రమీశ్వరాయ నమః, ఓం నాథరూపాయ నమః, ఓం పరబ్రహ్మణే నమః, ఓం బ్రహ్మబ్రహ్మణే నమః, ఓం పురాతనాయ నమః, ఓం ఏకాయ నమః, ఓం ఏకాయ నమః, ఓం జనాయ నమః, ఓం శుక్లాయ నమః, ఓం స్వయం రక్షణాయ నమః, ఓం బృహత్కర్ణాయ నమః, ఓం బృహన్నాసాయ నమః, ఓం బృహన్నేత్రాయ నమః, ఓం బృహద్గలాయ నమః, ఓం బృహచ్చిత్రాయ నమః, ఓం బృహచ్చేష్టాయ నమః, ఓం బృహత్పూజ్యాయ నమః, ఓం ఓం బృహత్పురుషాయ నమః ఓం బృహత్తరాయ నమః ఓం బృహత్తరే నమః ఓం బృహత్సేవ్యాయ నమః ఓం బృహల్లోక ఫలప్రదాయ నమః ఓం బృహత్శక్తయ నమః ఓం బృహత్ప్రాణఫలాయ నమః ఓం బృహదీశ్వరాయ నమః ఓం బృహల్లోకాంతాయ నమః ఓం దృష్టే నమః ఓం విద్యాదాత్రే నమః ఓం జగద్గురవే నమః ఓం దేవతాయ నమః ఓం సత్యవాదే నమః ఓం బ్రహ్మవాదే నమః ఓం కళాధరాయ నమః ఓం సప్తపాతాళగమే నమః హరియాచల సంస్కృతాయ నమః ఓం ఉత్తరాశాస్త్రాయ నమః ఓం శ్రీరాయ నమః ఓం దివ్యోషధవసాయ నమః ఓం భగాయ నమః ఓం శాఖామృతాయ నమః ఓం కవీంద్రాయ నమః ఓం పురాణాయ నమః ఓం శృతిబంధనాయ నమః ఓం సురాయ నమః ఓం బ్రహ్మణాయ నమః ఓం యోగినే నమః ఓం యోగగమ్యాయ నమః ఓం వ్యాసాయ నమః ఓం వైకుంఠాయ నమః ఓం పృథివీపతే నమః ఓం భరతాయ ఈశదాయ నమః ఓం గోపాలాయ నమః ఓం గోపతయే నమః ఓం గోప్త్రే నమః ఓం కరయ నమః ఓం కాలాయ నమః ఓం భరత్రాయ నమః ఓం బలవేగినే నమః ఓం సదా భయనాశనాయ నమః ఓం దత్తరాత్రే నమః ఓం దత్తాయ నమః ఓం దత్తప్రకాశాయ నమః ఓం శుద్ధాయ నమః ఓం జయప్రదాయ నమః ఓం ప్రళయాయ నమః ఓం వితమాయ నమః ఓం మాయాతీతాయ నమః ఓం వత్సరాయ నమః ఓం మాయానేశ్వరక్షణాయ నమః ఓం మాయాశ్రయాయ నమః ఓం జగాయ నమః ఓం సుఖాయ నమః ఓం సుఖినే నమః ఓం సుఖప్రదాయ నమః ఓం నాగాయ నమః ఓం మహేశకృతంస్తనాయ నమః ఓం మహేశ్ ఓం సర్వాయ నమః ఓం కలిపావనాయ నమః ఓం రసాయ నమః ఓం రసజ్ఞాయ నమః ఓం సమన్మాయ నమః ఓం తపశ్చక్షుషే నమః ఓం భైరవాయ నమః ఓం ధ్యానాయ నమః ఓం గంధాయ నమః ఓం స్పర్శనాయ నమః ఓం స్పర్శాయ నమః ఓం అహంకారాయ నమః ఓం మనదాయ నమః ఓం నేతి నేతి గమ్యాయ నమః ఓం వైకుంఠ భజన ప్రియ ఓం జగదాయ నమః ఓం కుంభరే నమః ఓం నారాయణాయ నమః ఓం అమరాయ నమః ఓం విశ్వక్షేత్రాయ నమః ఓం విష్ణుజాయ నమః ఓం విష్ణువేత్తాయ నమః ఓం రూపాయ నమః ఓం విశ్వమాయ నమః ఓం వృద్ధాయ నమః ఓం శక్తియే నమః ఓం క్షమాయ నమః ఓం ఉత్తరాయ నమః ఓం రమాయ నమః ఓం విజయ నమః ఓం విజయాయ నమః ఓం భాగ్యాయ నమః ఓం రుద్రాయ నమః ఓం మాత్రే నమః ఓం మారుతోయ నమః ఓం కాశీవేయ నమః ఓం గురుజాయ నమః ఓం దాసాయ నమః ఓం దాసాయ నమః ఓం రామరామాయ నమః ఓం రామరామాయ నమః ఓం రామాయ నమః ఓం లక్ష్మణాయ నమః ఓం సిద్ధార్థాయ నమః ఓం బలాయ నమః ఓం పరమేశ్వరాయ నమః ఓం విష్ణురక్షాయ నమః ఓం మహేశ్వరాయ నమః ఓం సర్వగ్రే నమః ఓం సంపదాయ నమః ఓం దుఃఖాయ నమః ఓం దుర్మోదయ నమః ఓం మంగళోదయ నమః ఓం మహాగ్రే నమః మహాభోగాయ నమః ఓం మహాభోగాయ నమః మహాధ్యాయ నమః ఓం మహాకారాయ నమః ఓం మహాయోగినే నమః ఓం మహాదేవే నమః ఓం మహాదేవే నమః ఓం మహాకర్మాణే నమః ఓం మహానాథాయ నమః ఓం మందాయ నమః మహామతే నమః మహేశాయ నమః ఓం మహోదరాయ నమః మహాదేవాయ నమః ఓం గురువే నమః ఓం గురువే भद्रत्वादविषस्य प्रजेनः। आयुधा संसृजानाभिप्रयन्तुनरो अग्न्यो संसृष्टन्धनमभयं समाचरमस्मभ्यं दत्तां वरुणस्य मन्योः समलो पृथिवी शिवमन्तरिक्षं देव्यभयन्नो अस्तु शङ्कराय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। నమస్కారం చేస్తూ చెప్పండి, శ్రీరామ జయ రామ జయ జయ రామ, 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 శ్రీరామ శ్రీ జ్ఞానాంజనేయ స్వామి నమః. ధూపమాఘ్రాపయామి. భయం లేదు, మామూలుగా లేదు. సంధాత మారుత సంధాత हनुमान की जय, बोलो पवन पुत्र हनुमान की जय। श्री राम। భారతి స్వామి వారికి।